假嘢嚟咋？呢把道具刀事先已经扎响身度噶啦。其实吊歪也咧系要配合好多其他嘅技术噶，好似安道具刀啦、打关斗啦、跳弹床啊咁，先至可以将吊歪也嘅特技啊发挥到淋漓尽致噶。响跳弹床之前咧，一定要将啲胶掹好，太松或者太紧咧，都会减低弹力噶。啊！出到紙皮盒做戰肉添，認真諗得周到啊！一來就合化損，二來咧就冇乳膠咁容易屈親只腳啊嘛！啊！呢、這個肥肥地嘅咧就是、總舵啦，放埋榻榻米上去，咁就包穩陣咯。喂呀！靚！哇！犀利！不过话俾你听咧，凌空嗰一跳咧系靠单床功夫嘅，然后咧剪接上去嘅啫。跌落嚟嗰下力度咧就唔细噶，纸皮盒就会散晒。等我哋依家用慢镜头细心啲睇下个巧妙喺边度先。哎呀，我就系呢一度啦，接单床嗰个镜头上去嘅。咦，而家第二个招咧系用双梯踏板。由高空側身跳落嚟咯，陣間咧就由佢跳啦。準備，哇！仲求主保佑一番添。咦？哦，跳得咁狼狽嘅？不过出现在银幕上就姿势美妙啦，接埋前面打关斗镜头，又是你一种轻功的招式啦。打关斗咧就有好多种花样嘅，亦都有好多种名堂，好似小番啦、虎跳啦，同埋毽子步啊咁，夹埋一齐咧，哇，就变化万千咯。地面上的真功夫加埋跳板床的空中功夫，就剪接成银幕上面惊人的效果啦！我几靓惨，再嚟个，哼！真系靓绝啊！